Hello，大家好，我係 Alicia，加拿大政府註冊移民顧問，歡迎大家嚟到我哋 Halcyon Council 每個禮拜嘅 Immigration News。咁大家都知道啦，加拿大而家有個新嘅總理啦 ，Prime Minister Mark Carney，佢係做過兩任 Central Bank Banker 嘅，一任咧就係 during financial crisis 嘅就係 Bank of Canada 啦，跟住 Brexit 嘅時候咧就 Bank of England 嘅呢個Governor 嘅咁樣。咁佢而家做咗 Prime Minister 之後咧，咁我就同大家分析下佢上任咗之後對加拿大嘅移民政策有啲咩嘅影響嘅。咁有3點需要同大家分享下嘅。第一個咧，佢就係會 cap 咗 on immigration levels 嘅。咁啊就係上幾個月同你講過啦，就係佢秉承呢個 Mark Miller 嗰個immigration policy 咧，就會2025年嘅 PR application 咧就比2024年咧就相對減20%啦，咁樣。咁大概40萬到嘅啫，咁樣。咁第二點咧就係佢會俾 PR application 啊，俾已經喺加拿大嘅 temporary resident 啦，咁樣。咁佢就有預計咧，就係如果係已經喺加拿大嘅人咧，就會相對地容易攞到 PR 嘅。咁佢 target 咗咧就係82,980個咧，就俾已經喺加拿大攞 work permit 嘅人咧做 PR 嘅。呢個係36%嘅嚇，咁樣。咁第二點咧，佢就會大量咁樣 cap 咗而家臨時居留嘅 work permit 嘅擁有者嘅喺加拿大。咁2025年咧，佢會 cap 到82,000個啦，2026年咧都係82,000個嘅。咁變咗咧就係相對地咧就係會加拿大嗰個人口增長咧，未來幾年都係負增長嘅。咁係2025、2026年咧，佢哋係個 temporary resident cap 到45萬嘅啫，咁樣。最後一點咧就係temporary resident 咧就國際留學生啦。咁如果你諗住 send 啲小朋友讀書嘅話咧，佢已經 cap 咗啦。因為 cap 咗之後咧有幾個 college 咧就係 rely on 收呢啲國際學生咧，已經係大量咁財政赤字啦。咁 Seneca College 咧係 shut down 咗個 campus 嘅。Sheldon College 咧就係有40個 program 咧係 close down 咗。University of Waterloo 咧係有個 hiring freeze 㗎，唔想再請人㗎啦。咁就呢度係我哋最新嘅總理 Prime Minister 一個對於移民呢個方法呢個政策嘅一啲改動嘅。咁你見到佢嘅目標咧就係將喺加拿大個 temporary resident 咧臨時居留證咧就通過 work permit 同埋 study permit 咧大大咁樣減少，咁樣就係已經喺度嘅時候咧就將佢哋變成 PR， 就 limit PR， 咁變咗咧呢兩點咧令到加拿大未來2年嗰個移民咧都會收緊啦，咁樣 as a result 嗰個人口增長會減低嘅咁樣。今個禮拜就同大家分享到咁多先。如果你親戚朋友想聽嘅，歡迎你同佢哋 share。下次再見，拜拜。